আমারই এখন এই যে করতে দিতেছে, আমার ভাই নাই। চলেন সব রাইডগুলো শেয়ার করা যাক। আমি একটা ফ্রেন্ডও বানিয়ে নিছি গাইস। আমি একটা রাইডে এখন উঠতেছি। আমার একটা ফ্রেন্ডও হয়ে গেছে গাইস, ওর নাম জারা। জারা চলো এটাই চলি। তো আমি ব্লগ করি গাইস। আমার বান্ধবী চলে স্লিপ খাওয়া যাক। চলে লাফানিতে যাওয়া যাক। না অন্য রাইডে যে লাফানি বাদ দিই। যারা চলো লাফানিতে যাই গাইস। চলেন লাফানিতে যাওয়া যাক। আমার লাফানি ফেভারিট। দেখো আমি ভুল রাস্তায় চলে গেছি গাইস। আমরা এখন লাফানিতে যাব। চলেন গাইস লাফানিতে যাওয়া যাক। গাইস চলেন আপনাদের সাথেও আমি শেয়ার করব। চলেন গাইস লাফানিটা অনেক মজা, মানে গাইস আরেকটা ফ্রেন্ড পাঠাচ্ছে। গাইস আমার ভাইও দুইটা রাইড উঠছে। देखा है तुझको जब से हाय मैं तो हिल गया, लगता है मेरे सीने से दिल निकल गया। देखा है तुझको जब से हाय मैं तो हिल गया, लगता है मेरे सीने से दिल निकल गया। मम्मी से क्या डैडी से भी मिलाऊंगा तुझे, और जो भी मैं कहूँ तुझे लगता है क्यों गलत। पलट तेरा ध्यान किधर है, ये तेरा हीरो इधर है। तेरा ध्यान किधर है, ये तेरा हीरो इधर है। तेरा ध्यान किधर है, ये तेरा हीरो इधर है। तो पलट तुझे इतनी भी खबर है कि तेरा हीरो इधर है। तेरा ध्यान किधर है, ये तेरा हीरो इधर है। तेरा ध्यान किधर है, ये तेरा हीरो इधर है। मकबूल जिगर आदिल है नजर, एक महाजबी एक नूर नगी, रब की रुबाई